ทุกร่อง นี่คือส่วนบนของสวนเนาะค่ะเนาะ ค่ะ ส่วนล่างท่วมแฮงกว่านี้อีกเนาะค่ะเนาะ นี่ค่ะ เฮาก็ต้องเจอปัญหานี้ สวัสดีค่ะ นี่โอ้ ช่องแสนนวินแชนแนลเนาะค่ะเนาะ ค่ะ บรรยากาศตอนแลงๆ เนาะค่ะเนาะ หลังจากเอาน้องงัวน้องควายเข้าคอกแล้วนะจ๊ะ น้องงัวน้องควายก็บ่ได้ไปห้วยดอกเนาะค่ะเนาะ เพราะว่าน้ำขึ้นเต็มถนนหนทางไปบ่ได้เนาะค่ะเนาะ ค่ะ ก็เลยต้องอยู่คอกเนาะค่ะ ต้องเฝ้าเพิ่นอยู่คอกเนาะค่ะ พามาเบิ่งสวนกล้วยเนาะค่ะเนาะ ค่ะ สวนกล้วยน้ำท่วมเนาะค่ะเนาะ น้ำเข้ามาเต็มพื้นแล้ว เต็มพื้นที่แล้ว น้ำเข้าสวนเฮาเนาะค่ะเนาะ กะได้ทำการสูบกันเนาะค่ะเนาะ คันบ่สูบก็บ่ได้เนาะค่ะ เดี๋ยวต้นไม้ก็สิเฉาเนาะค่ะ นี่ค่ะ เต็มแล้ว น้ำก็ยังคงขึ้นเรื่อยๆ เนาะค่ะเนาะ บ่มีหยุดเนาะค่ะ นี่ค่ะ เห็นแล้วก็เมื่อยใจเนาะค่ะเนาะ นี่ค่ะ น้ำทุกร่องค่ะ น้ำเต็มร่อง น้ำนี่คือน้ำเข้ามาจากข้างนอกค่ะ ค่ะ บ่แม่นน้ำฝนเนาะค่ะเนาะ ค่ะ นี่น้ำจากข้างนอกเนาะค่ะเนาะ นอกสวนเฮาที่ซึมเข้ามาในสวนเฮาเนาะค่ะเนาะ นี่ค่ะ เพราะว่าสวนนอก น้ำสวนนอกสิสูง ระดับน้ำก็สิสูงกว่าสวนเฮาเนาะค่ะเนาะ ก็ซึมเข้ามาเนาะค่ะ นี่ค่ะ ท่วมเต็มทุกร่อง นี่คือส่วนบนของสวนเนาะค่ะเนาะ ค่ะ ส่วนล่างท่วมแฮงกว่านี้อีกเนาะค่ะเนาะ นี่ค่ะ เฮาก็ต้องเจอปัญหานี้ทุกปีค่ะ หลีกเลี่ยงบ่พ้นเนาะค่ะเนาะ ค่ะ เฮาก็ต้องสูบซอยเหลือเพิ่นเนาะค่ะเนาะ ให้เพิ่นได้หายใจได้เนาะค่ะเนาะ พวกต้นกล้วยต้นไม้ทั้งหลายของเฮาเนาะค่ะ นี่ค่ะ ว่าแต่น้ำเพิ่นสิบ่หลาย สุดท้ายก็หลายคือเก่าค่ะ นี่ค่ะ เต็มเบิดเนาะค่ะ เดี๋ยวจะพาไปเบิ่งสวนหลังของเฮาเนาะค่ะเนาะ สวนเนาะค่ะเนาะ สวนหลังของเฮาค่ะ ว่าท่วมแฮงส่ำใดเนาะจ้ะเนาะค่ะ นี่ค่ะ เห็นแล้วก็เมื่อยเนาะค่ะเนาะ กับน้ำเนาะค่ะเนาะ บ่ฮู้ว่านาข้าวเฮาอีกส่วนหนึ่งก็สิฮู้สิเป็นแนวจั่งใดเนาะค่ะเนาะ ข้าวก็เริ่มแก่เริ่มทองค่ะ น้ำเพิ่นมาท่วมแบบนี้ก็บ่ฮู้ว่าสิเป็นจั่งใดแน่เนาะค่ะเนาะ ค่ะ ค่ะ ไปกันเลยจ้า พาไปเบิ่งสวนหลังสวนเนาะค่ะเนาะ ค่ะ ค่ะ น้ำก็เริ่มไหลเข้ามาเนาะค่ะเนาะ นี่ค่ะ โซนข้างหลังเนาะค่ะเนาะ นี่ค่ะ เต็มแล้วเนาะค่ะเนาะ ค่ะ นี่ค่ะ เฮาก็ได้สูบอีกเนาะค่ะเนาะ ตั้งเครื่องสูบไปแล้วอยู่หลังสวนเนาะค่ะ ค่ะ นี่ค่ะ เต็มเบิดแล้วค่ะ นี่ค่ะ คันโดนก็ต้นไม้ต้นกล้วยก็สิเฉาเนาะค่ะเนาะ นี่ค่ะ ฟื้นจากแล้งค่ะ พอแต่ฟื้นก็มาเจอน้ำท่วมอีกเนาะค่ะเนาะ นี่ค่ะ บ่มีแนวดีจักอย่างเนาะค่ะเนาะ นี่ค่ะ ต้นกล้วยกำลังแต่งามเนาะค่ะเนาะ กำลังแต่ฟื้นจากแล้งเนาะค่ะ กำลังออกหน่อออกปลีออกลูกเนาะค่ะเนาะ นี่ค่ะ ให้เฮากำลังได้แนมไปชื่นชมว่ากล้วยเฮาฟื้นเนาะค่ะเนาะ มาเจอน้ำท่วมอีกแล้วเนาะค่ะ นี่ค่ะ บ่มีท่าทีว่าสิลดเนาะค่ะ มีแต่สิเพิ่มขึ้นเรื่อยๆ เนาะค่ะเนาะ ค่ะ นี่ค่ะ คือนาข้าวข้างสวนเนาะค่ะเนาะ ค่ะ ข้าวเพิ่นสูงเนาะค่ะเนาะ กะท่วมบ่มิดดอกค่ะ แต่ว่าเนาะค่ะ นี่ค่ะ เบิ่งน้ำเนาะค่ะเนาะ ข้าวเพิ่นกะท้องเนาะค่ะเนาะ นี่ค่ะ มาท่วม เหลือแต่แค่นี้ ส่ำนี้แล้วเนาะค่ะเนาะ นี่ค่ะ กะบ่ฮู้ว่าสิเป็นจั่งใดเวลาเพิ่นสิถอกเนาะค่ะเนาะ ค่ะ นี่ค่ะ นี่ก็คือเป็นเทิงๆ อยู่นะคะเนาะ กะส่วนล่างๆ นี่ท่วมหลายกว่านี้อีกเนาะค่ะเนาะ นี่ค่ะ นี่ค่ะ บรรยากาศหลังสวนเนาะค่ะเนาะ นี่ค่ะ น้ำก็เต็มแล้วเนาะ นี่ค่ะ ต้นม่วง ต้นกล้วยหลังสวนเฮาเนาะค่ะเนาะ นี่ค่ะ น้ำก็ซึมเข้ามาเร็วแน่ เพราะว่าหลังสวนของเฮา น้ำในทุ่งนาเนาะค่ะเนาะ ในนาข้าวเนาะค่ะ นี่ค่ะ ก็สูงกว่าน้ำอยู่ในสวนเฮาเนาะค่ะเนาะ ในร่อง น้ำเพิ่นก็เลยซึมเข้าไปค่ะ นี่ค่ะ เฮาก็สิสูบไปจนกว่าน้ำสวนนอกก็สิลด จั่งสิอยู่เนาะค่ะเนาะ น้ำจั่งสิบ่ซึมเข้านะคะ น้ำก็ยังไหลมาเรื่อยๆ เนาะค่ะ ไหลเข้ามาเรื่อยๆ เนาะค่ะเนาะ นี่ค่ะ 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 เห็นข้าวเขียวๆ นี่คือข้าวนี่สิสูงแฮงเนาะค่ะเนาะ กะหลังน้ำลดกะ ข้าวกะ ข้าวยืดเป็นน้ำเนาะค่ะเนาะ หลังน้ำลดอาจสิล้มเนาะค่ะเนาะ ปูไปในน้ำ กะสร้างความเสียหายให้เฮาเนาะค่ะเนาะ นี่ค่ะ ก็เป็นประจำเนาะค่ะเนาะ เฮาก็สิเจอปัญหาแบบนี้ทุกปีทุกปีเนาะค่ะเนาะ ค่ะ เอามาเบิ่งว่าเพิ่นจะอยู่โดนส่ำใดเนาะค่ะเนาะ น้ำเนาะค่ะ นี่ค่ะ ภาวนาให้เพิ่นอยู่บ่โดนเนาะค่ะเนาะ อยู่บ่โดนก็สิบ่เสียหายค่ะ ถ้าอยู่โดนก็สิเสียหายค่ะ นี่แหละค่ะ มีสูบอยู่นี่ค่ะ ไป เฉาก๊วย เฉาก๊วยไปไส ไป โอเลี้ยงกาแฟปะ ไป เดินหน้า เดินหน้าปะ ค่ะ เฮาก็พามาเบิ่งเลยค่ะ มาเลาะฮั้วเลาะสวนเฮาค่ะ มาเบิ่งน้ำเข้าสวนค่ะ ก็ทำการสูบเป็นที่เรียบร้อยค่ะ เฮาก็มาลุ้นกันว่าจะมีฝนลงมาบ่ น้ำสิลดยามใดเนาะค่ะ ก็ นี่ค่ะ ก็ประมาณนี้แหละค่ะ เห็นแล้วก็จั่งซี้แล้วค่ะ ก็ค่อยไปซอยเหลือเพิ่นไปต้นไม้เนาะค่ะเนาะ ค่ะ อิหยังเฮ็ดได้เฮาก็เฮ็ดไปก่อนเนาะค่ะเนาะ ค่ะ คันหลายอีหลีบ่ได้ก็ค่อยปล่อยเนาะค่ะ นี่ค่ะ นี่ค่ะ เฮาก็ขอจบคลิปไว้แต่เพียงเท่านี้เนาะค่ะเนาะ ค่ะ ก่อนจบคลิปค่ะ ฝากกดไลค์ กดแชร์ กดติดตามเนาะค่ะ ช่องของเฮาค่ะ คุณเสธทำดินแชนแนลค่ะ เพื่อเป็นกำลังใจเฮาคลิปใหม่ต่อไปเนาะจ้าเนาะ ค่ะ พบกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ